老子 Bosco 神父吊捻鸠你老母个臭花喺呀，听捻翻一段仔。喺佛历2515年9月9号礼拜六晚黑8:02，香港电台转播对面海深水埗青山道门牌170号个间新舞台戏院，显演非凡响剧团。转滚人老婆个刀衰仔冚家产何非凡，何刚之恩郑国宝跳八婆，唱玉蛋方艳分声个只猴喺李宝莹，拉豆同龄唱嘅风雨一平机先咋。我真睇唔出你行为识咁残暴嘅。咩话？我而家打个仔几下啫，你都话我残暴咯喎？唔怪得个衰仔服口服言。佢咁细个又点识得话胆大唔胆大咧？佢虽然系你亲生啫，啱个床头都系父母嘛。系啊，佢唔系我生嘅，你梗系唔俾我打啦。我系我最爱嘅真龙。你可怜佢少时失母，不妻该何还？你若果再刻薄得平，人哋话你系空龙，你后龙啊！Thank you.